యువతి కారు బ్యానెట్ పై వేలాడుతూ ఉండగానే బాధితురాలిని అలాగే ఈడ్చుకెళ్లిన ఘటన రాజస్థాన్ హనుమాన్గఢ్ జిల్లాలో జరిగింది. ఓ కారు తప్పుడు మార్గంలో డివైడర్ దాటేందుకు ప్రయత్నించగా ఆ యువతి కారును అడ్డగించింది. ఆగ్రహించిన నిందితుడు యువతి పైకి కారును పోనించాడు. ఆమె కారు బ్యానెట్ పై వేలాడుతూ కేకలు వేసింది. అదంతా పట్టించుకోని నిందితుడు కారును వేగంగా ముందుకు నడిపాడు. స్థానికులు అడ్డుకుంటున్నా నిందితుడు మాత్రం కారును ఆపలేదు. వీడియో సోషల్ మీడియాలో వైరల్ అవ్వడంతో దర్యాప్తు చేసిన పోలీసులు నిందితుడితో పాటు కారును అదుపులోకి తీసుకున్నారు. అయితే ఇప్పటి వరకు బాధితురాలి నుంచి ఫిర్యాదు అందలేదని పోలీసులు చెప్పారు.